আঁই ন অই। উনিয়া বাইর দিয়া। হদ্দে কি কি? হদ্দে قوم معهم سياط كأذناب البقر يضربون بها الناس। এন হদুন মানুষ যারাত্তু সব সময় লাডি থায়, বেত থায়। সব সময় আতর মইধ্যে ডান্ডা, সব সময় আতর মইধ্যে বেত। তো কেন গরে? হইল্যা হুজুরে উগ্গা মেসাল দিয়ে, كأذناب البقر, গরুর লেজর মতো। গরুর লেজ ইয়ান গরুর ফোঁয়ারে হতান থায়? ও আঁই শিক্ষা মানুষ ন, এক্কা মাতন না, এক্কা সহযোগিতা গরন না। সব সময় থায়, এই ঘুম যাইবার সময় লেজ খুলি দেয়া ফরে। হয়তো গরুর লেজ যেন গরুর ফোঁয়ারে সব সময় থাহে, এই মানুষ উনর ফোঁয়ারে সব সময় ডান্ডা থায়। তো উন দি কেন গরে? হদ্দে হুজুর, হঅর ফিঁদিয়েরে উলঙ্গ কেন অইত্তারে? মুহাদ্দিসিনে কেরাম হাদিস ইবার ব্যাখ্যা দিতে যাইয়েরে, বিশ্লেষণ গইত্তে যাই, ইয়ানর দুই প্রকারর অর্থ গরিগি। হঅর ফিঁদিয়েরে উলঙ্গ তাহনর দুইয়ান অর্থ। এক নম্বর, হঅরগিন এমন টাইট ফিট ভাবে ফিন্দে দে, বাইরত্তুন তাই ভিতরর অঙ্গ প্রত্যঙ্গ প্রকাশ ফা যার, ইবারে রসুলে হইয়ে দে, হঅর ফিঁদিয়েরে উলঙ্গ। দুই নম্বর, হঅর ফিঁদিয়েরে উলঙ্গ মানি, হঅরিন এমন ফাতল দে, এমন ফেরফেরি ফাতল দে, এই হঅর ইনর মইধ্যে বাদ্দিত্তুন তাই ভিতরে স্পষ্ট দেহা যার। রসুলে 1500 বছর আগে হইয়ে দে, এইল্যা হঅর ফিঁদইন্যা মাইয়াফুয়া যুন আছুন, হঅর ফিঁদিয়েরে উলঙ্গ। এরফরে রসুলে হদ্দে, لا يدخلن الجنة, ওই সমস্ত নারী উন জাহান্নামত মইধ্যে যাইবো, জন্নতত প্রবেশ গইত্তো নয়, এবং শুধু জন্নতত প্রবেশ ন গরিবো দে নয়, জন্নতর গেরান অদ্দো ফাইতো নয়। হালাকে অথচ এই জন্নতর গেরান ইন, জন্নতত্তুন 500 বছরর দূরত্বত্তুন জন্নতর গেরান জন্নতি অলে ইন ইতারা ফাইবো। এই মাইয়াফুয়া উন জন্নতত্তুন ইয়াত্তুনও বারা বেশি দূরে।